పరవశం కథ జీవితం అతిశయం అనుభవం అనుదినం పాలపుంతలా గంటలా మారిందొక పరిచయం కంటికే రెప్పల దొరికిందిలే వరమే గంటలా మారిందొక పరిచయం కంటికే రెప్పల దొరికిందిలే వరమే మౌనమే చెరిపెలే మాటలతో నింపెలే ధైర్యమే పెంచలే పోయేనులే తొలిగెను కదా చకచకమని కదిలేను కదా తలతలమని మెరిసెను కదా ఎంత చిత్రమూలే చక్కని చుక్కల్లాగే చెక్కిన దిక్కుల్లాగే దక్కిన హక్కుల్లాగే హాయేలే చెక్కిన బొమ్మల్లాగే చక్కని కొమ్మల్లాగే కను విందులు చేసే గీతల చేరిందొక పరిచయం నుదుటిపై రాతనే మార్చేసలే నిజమే చేతిలో గీతల చేరిందొక పరిచయం నుదుటిపై రాతనే మార్చేసలే నిజమే కంచెనే తెంచలే కన్నీళ్లను తుంచలే తీరమే చూపెలే తీరేదెలా తెలియదు కదా ఇప్పుడిక ఇది తెలిసేను కదా మది మలుపులు తిరిగెను కదా ఎంత మధురమూలే పున్నమి వెన్నెల్లాగే పువ్వుల వన్నెల్లాగే మువ్వల సవ్వల్లాగే సాగేవే ఎమ్మడి నవ్వుల్లాగే గుమ్మడి పువ్వుల్లాగే కథ కంచికి చేరే